안 나오지? 딱딱한 상자. 으쌰, 땡큐. 근데 아빠 드렸어. 나중에는 목소리 들어가야 되면 저거 하려고 이어폰 끼고 근데 아이폰은 저렇고 그냥 이렇게 얘기해서 얼마나 갔어? 이게 어떻게 거치는 거야? 이렇게 된 거야? 이렇게 맞추는 게 맞는 것 같은데? 근데 별로 구멍이 안 맞아. 이게 어떻게 이렇게 딱 당겨서 있지? 이렇게? 뒤에 이게 마스크 엄청 긴데? 왜 이렇게 되지? 이게 벽에 뒤에 안 붙을 것 같은데? 왜 이러네? 뒤가 튀어나와? 그렇게 길게 나온다고? 얘 때문에 이렇구나. 얘 때문에 괜찮구나.
진짜.